자, 여러분들 안녕하세요. 불꽃 방송의 불꽃TV입니다. 자, 여러분들 오늘 해볼 게임은 바로 링농장 건설이라는 게임을 해볼 건데요. 지금 바로 시작해보도록 하겠습니다. 렛츠 고기. 여러분들이 궁금해하시는데 이거거든요. 이거거든요. 이거를 어떻게 하실까 고민을 참 많이 하셨는데 목표가 뭐냐 이렇게 하시는 분들 많으셨는데 목표는 간단해요. 2층 반이요. 그리고 제가 합성해놓은 병합부터 있거든요. 병합부터. 병합아 어디갔니? 병합아. 안돼 우리 병합이 내가 걔 얼마나 넣었잖아. 치킨을 얻으려면 그러고 이거까지 그러네요. 제가 나한테 뭐예요? 이렇게 오고 레벨업을 해줍시다. 일단 그러기 전에 괜찮니? 바나나. 아무도 하세요. 엠버 번째. 스윗. 뭐 해볼까요, 그냥? 가자. 좀 그냥
한 바퀴 돌았죠. 얘네들도 자, 그런 다음에 이것도 다 레벨을 만들어 버려. 자, 이렇게 하는 것들이 이것도 그렇고요. 내 동생이 보고 있는데 일단은 동생이 보고 내려가지고 나만 먹고 싶다니. 여러분들, 제가 하려고 그러니까 갑자기 주는 어쩌더라고요. 이거 진짜 한 번에 불감했다. 아마링 아우터리 이렇게 있는데요. 자, 여러분들, 오늘은 닉농장 건설이라는 게임을 해봤는데요. 어떠셨나요? 좋아요, 구독, 좋아요 꾹꾹 눌러주시고 그럼 다음 시간에 만나요. 그럼 안녕.